할렐루야. 우리 하나님의 크신 은혜와 긍휼과 평강이 여러분들과 여러분들 가정 위에 함께 하시기를 먼저 주님의 이름으로 축원합니다. 할렐루야. 예, 감사합니다. 지금 우리 진 목사님께서 소개하신 것 같이 제가 우리 진덕민 목사님을 만나게 된 것은 제가 운영하던 리버티 디어리컬 세미나리 그 박사 과정을 공부하는 박사원에서 우리 김영숙 목사님과 더불어 함께 박사학위를 공부하셨습니다. 그리고 두 분 다 제가 학위 논문을 지도했어요. 그러니까 지도교수였고요. 우리 리버티 디어리컬 세미나리를 통해서 한국 교계에서 박사 학위를 받은 목사님들이 18년 동안을 통해서 약 220명이 박사 학위를 받고 지금 현재 한국 교계를 위해서 많은 일을 하고 계십니다. 우리 진 목사님 늘 잊지 않게 되고 항상 활기 있고 소망이 가득 차신 분이라 잊지 않고 있고요. 또 김영석 목사님은 참 제가 많이 마음속에 간직하고 두고 있는 그런 후배 목사이기도 한데 홍콩에서 사역하실 때 제가 가서 부흥회도 한 두어 번 했고요. 또 신학교 운영하실 때 가가지고 일주일 동안 강의도 하고요. 그래서 잊지 않는 것, 우리 김영석 목사님 참 독하다 하는 것을 느꼈는데요. 제가 이제 월요일부터 금요일까지 5일 동안을 강의를 하는데 오전 9시부터 오후 5시까지 점심 밥 먹는 시간을 빼놓고는 엄청나게 강훈련으로 저를 강의하게 만드시는데 좀 쉬었다 하자 해도 안 돼요. 그래, 잊지 않게 됩니다. 그래서 저는 여기 오면 우리 김영석 목사 만날 수 있겠다 생각하고 왔더니 우리 김영석 목사님은 여의도 순복음교회에서 또 사역하고 있다고 그렇게 얘기를 들었습니다. 어쨌든 우리 하나님의 크신 은혜와 긍휼과 평강이 우리 교회와 함께하기를 축원합니다. 제가 자꾸 말하는 은혜와 긍휼과 평강이라고 하는 말은 바울의 13서신 가운데 맨 앞에 바울이 각 교회에 문안하고 인사할 때마다 하나님의 은혜와 긍휼과 평강이 너희와 함께 있을지어다 이렇게 고백을 하고 인사를 했습니다. 그래서 저는 바울을 참 좋아하는 목사입니다. 그래서 제 박사학위 논문도 바울의 인간생애 사상과 신학 사상에 관한 연구에 논문을 썼어요. 그래서 저는 인사할 때마다도 바울과 같이 은혜와 긍휼과 평강이 있기를 간절히 소망하고 기원합니다. 할렐루야. 여러분들은 여러분들의 삶 속에 가장 아름다운 말이 어떤 말이라고 생각됩니까? 감사하는 말. 여러분 말 중에 감사하다는 말보다 더 아름다운 말이 없습니다. 감사라는 말은 변화가 없어요. 할렐루야. 그리고 가장 아름다운 마음도 감사하는 마음입니다. 우리의 생활 속에서 가장 아름다운 생활도 감사하는 생활입니다. 믿으시면 아멘. 아멘. 그래서 우리가 감사하다는 말을 할 때는 우리 마음에 기쁨이 들어죠. 감사하는 마음을 가질 때는 마음에 평안함이 주어집니다. 감사하는 마음을 가지면 감사하는 말을 할 때는 기쁨이 넘치고 감사하는 마음을 가질 때는 평안이 주어지고 감사하는 생활을 할 때는 만족함이 주어집니다. 그래서 우리가 우리의 삶 속에서 꼭
감사하다는 말을 늘 해야 합니다. 아멘. 하나님은 감사를 통해서 우리에게 사랑하는 마음을 가지게 하고, 감사를 통해서 화목의 기쁨을 얻게 하고, 감사를 통해서 행복의 즐거움을 누리게 하고, 감사하는 그 감사를 통해서 하나님께서 우리에게 능력의 힘을 주고, 할렐루야, 만족함을 얻게 만들어 줍니다. 믿으십니까? 바울이 사랑하는 믿음의 아들 디모데에게 오늘 본문 말씀을 통해서 하나님이 지으신 모든 것이 선함에 감사함으로 받으면 버릴 것이 없다고 했습니다. 여러분, 이 말씀을 여러분들이 잘 묵상해 보십시오. 바울이 로마 감옥에서 사랑하는 믿음의 아들 에베소 교회의 담임 목사를 하고 있는 에베소 교회 젊은 목사 믿음의 아들 디모데에게 격려하여 주신 하나님의 복음의 메시지, 축복의 말씀이 하나님이 지으신 모든 것이 선하다. 그러므로 감사함으로 받으면 버릴 것이 없다. 아멘. 오늘 저는 이 본문의 말씀, 감사하면 버릴 것이 없다 하는 이 본문의 말씀, 그래서 버릴 것이 없는 감사라 하는 제목으로 말씀을 드리는데, 여러분, 제가 46년간 목회를 했습니다. 그 46년 목회에서 40년 동안을 부흥회를 다녔어요. 그리고 지금 원로 목사지만 제가 담임하고 있던 루라이프 침례교회에서 32년을 목회했어요. 32년을 목회하고 제가 은퇴를 해서 지금 원로로 현재 그 교회에 있습니다. 그러니까 설교에 대하여, 설교의 내용에 대해서는 막힐 것이 없고 못할 것이 없지 않겠습니까? 근데 우리 진덕민 목사님으로부터 오늘, 그것도 주일 낮예배 시간에 1부, 2부, 3부를 설교를 해달라고 요청해 왔어요. 제가 지금 은퇴한 지가 5년이 됐는데요, 은퇴한 이후에 제가 다른 교회에 가서 낮설교를 한 적이 없어요. 항상 지금 제 교회를 지키고 그 교회에 섬기고 있지만은 원로로. 근데 진 목사님이 요청해서 오늘 처음으로 외출을 했습니다. 아마 우리 진 목사님 아니고 다른 분이 부탁을 해서 제가 안 갔어요. 지난달에도 화성에 있는 장로교 목사님이 주일날 와서 좀 은혜 받게 해달라고 하는 걸 제가 거절을 했어요. 안 간다고. 안 갔어요. 안 나갔어요 또. 근데 우리 진 목사님의 요청을 제가 받고 단 한 조건을 내가 요구했어요. 일부만은 좀 빼달라. 내가 일부 7시까지 가기가 좀 그렇다. 그래서 제 아내하고 의논하기는 토요일날 밤에 여기 하남시 와가지고 자고 그리고 여기 참석하자. 근데 제가 이제 그 옛날 이 하남시에 부흥회 올 때 참 하남에 모텔 정하고, 모텔은요 장기를 안 줘요 또. 그래가지고 지금 기억나는 걸, 하남시 부흥회 올 때마다 저녁 집회하고 자고 그 다음날 아침에 나올 낮 집회 갈 때는 보따리 저 가방 들고 나와가지고 차에다 두고 낮 예배 마치고 점심 식사하고 그리고 또 가서 모텔을 정해야 되는 그런 경험들이 많거든. 그래서 아이고, 여기 하남은 내가 그런 그 기억력이 있어서 자고 하기를 하다가 다시 제가 마음에 정하고 우리 진 목사님에게 1부만 빼달라. 그럼 내가 아침에 2부, 3부를 가서 하겠다고. 그랬더니 처음엔 안 된대요.
그래서 내가 사정해가지고 1부는 제가 빠지고 2부 지고 3부 오게 됐는데, 내가 어떤 말씀을 전하면 좋을까? 많이 기도하고 그런 가운데 내가 내 목회 사역을 통해, 내 인생의 삶을 통해 하나님께로부터 내가 체험한 것, 받은 것, 그것을 간증 삼아 말씀을 전하는 게 좋겠다. 그래서 오늘 이 본문을 통해서 감사하면 버릴 것이 없다 하는 제목으로 여러분들에게 말씀을 드리게 된 겁니다. 아멘. 조금 시간이 오버가 될런지 몰라요. 왜냐하면 간증은 그래요. 원래가 왜 감사하면 버릴 것이 없느냐? 바울이 디모데에게 하나님이 지으신 모든 것이 선하다, 감사함으로 받으면 버릴 것이 없다, 이렇게 말씀하셨을까? 저는 바울을 너무 좋아하니까 바울의 심정을 생각하고, 저는 87년부터 이번 주에 7일날 목요일이죠, 연세중앙교회 가가지고 강의할 때도 바울 신앙에 대해서 강의를 했습니다. 그러니까 저는 바울을 너무 좋아하죠. 바울이 어떻게 해서 이와 같은 말씀을 할 수 있었을까? 제가 교회를 은퇴하고 원로로 있으면서 지금 계속 하고 있는 일은 성경을 필사하는 일입니다. 하루에 보통 5시간 내지 6시간을 성경을 씁니다. 신구약 66권을 2번을 썼습니다. 그리고 금년 3월부터는 영어 성경을 지금 쓰고 있습니다. 그래서 마태복음부터 써서 현재 3월부터 써가지고 현재 어제까지 히브리서 7장까지 썼습니다. 영어 성경을 쓰고 있습니다. 그러니까 저의 삶은 은퇴한 이후에는 거의 시간만 나면 성경을 필사하고 성경을 기록하는 일을 하면서 사역을 합니다. 그런데 제 삶 속에서 하나님께서 주신 은혜, 감사한 거다. 그 가운데 골로새서 2장 6절과 7절 말씀, 골로새서 2장 6절로 7절 말씀을 제가 은퇴한 이후에 성경을 묵상하는 가운데 가장 마음의 은혜를 입었어요. 그래서 우리 부흥 지도자회라는 것이 있어요. 우리 한국교회 사단법인 한국기독교 부흥협의회 대표회장을 역임한 정경회장단들의 모임을 지도자회라고 해요. 부흥 지도자회. 원래는 신영균 목사님이 대표 고문이셨는데 돌아가셨어요. 그러니까 신영균 목사님이 2대 3대였고 조영기 목사님이 4대고 그리고 5대 6대 7대 이만식 목사님, 김동일 목사님 다 돌아가셨어요. 그리고 오관성 목사님이 현재 지금 살아계십니다. 그러니까 우리 정경 대표회장 가운데 현재 가장 살아있어서 가장 큰 선배님이 조영기 목사님입니다. 그래서 조영기 목사님 대표 고문이십니다. 저는 30대 대표회장을 역임했습니다. 금년이 51대입니다. 그러니까 이 단체는 50년을 넘었어요. 거기에 이제 정경 대표회장들끼리 모이는 부흥 지도자회에 제가 그곳에서 대표회장들, 정경들에게 말씀을 전할 때도 이 골로새서 2장 6절과 7절 말씀을 증거했습니다. 그 말씀은 이와 같은 내용의 말씀입니다. 너희가 그리스도 예수를 주로 받았으니 그 안에서 행하되 그 안에 뿌리를 받고 뿌리를 박으며 세움을 받아 교훈을 받은 대로 믿음에 굳게 서서
감사함을 넘치게 하라. 저는 46년의 목회를 마치고 은퇴하고 원로로서 말씀을 묵상하는 가운데 이 말씀이 너무나 나에게 큰 은혜가 되었어요. 우리 모두가 그리스도 예수를 주로 받았지 않습니까? 아멘? 그렇다면 과연 그 안에 있느냐? 그리스도 예수 안에 있느냐? 그걸 한번 생각해 봐야 돼. 만약에 내가 그리스도 예수 안에 있다면 바울이 말한 대로 그 안에 거하지만 말고 세움을 받아. 세움을 입으라. 세움을 받아. 그 안에 뿌리를 받고 세움을 입어. 교훈을 받은 대로. 여기서 교훈이라는 게 뭡니까? 그리스도의 말씀입니다. 말씀과 기도로 거룩하여 지니라. 오늘의 본문 말씀 아닙니까? 하나님이 지으신 모든 것이 선함에 감사함으로 받으면 버릴 것이 없나니 말씀과 기도로 거룩하여 지니라. 교훈을 받은 대로 믿음에 굳게 서서 감사함을 넘치게 하라. 그것이 결론입니다. 감사함을 넘치게 하는 거예요. 과연 내가 그렇게 살아왔는가? 그게 자신감이 생기지 않더라고요. 자신감이 생기지 않아요. 과연 교훈을 받은 대로 믿음에 굳게 서서 감사함을 넘치게 하는 거예요. 증경 대표장들 지도자회에서 이 말씀을 제가 증언하면서 그분들 모두에게 우리 한번 고백해봐. 대부분이 다 원로들이셨어요. 현재 우리 증경 대표회장들 가운데 현역 목사보다 원로 목사들이 더 많아요. 우리 한번 같이 새겨보자. 그래서 함께 나눈 적이 있습니다만, 사랑하신 성도 여러분, 우리의 삶이, 우리의 신앙생활이 예수를 주로 받았고 그 안에 있습니다. 그는 그 안에 뿌리를 받고 있는가? 뿌리를 받고 세움을 받고 있는가? 교훈을 받은 대로 믿음에 굳게 서서 정말 결론은 뭐예요? 감사함을 넘치게 하라. 이게 바울이 주신 골로새 교회를 향하여 주신 말씀입니다. 여러분, 우리는 감사가 넘쳐야 됩니다. 왜 하나님은 감사함으로 받으면 버릴 것이 없다고 했느냐? 그 이유는 바로 이것 때문입니다. 따라합시다. 감사는 행복의 씨앗이다. 뭐예요? 무엇이 행복의 씨앗이란 말이에요? 감사. 감사는 행복의 씨앗이다. 믿습니까? 이런 씨를 땅에 심으면 싹이 나게 되고 성장하고 열매를 맺지 않습니다. 감사는 심으면 싹이 나게 되고 감사를 통해서 믿음이 성장하고 생활이 부여하게 되고 아름다운 열매를 맺게 된다. 믿으십니까? 저는 9남매의 장남으로 태어났습니다. 별로 안 놀라네요. 나이 드신 분들은 옛날에 9남매는 별로 문제가 안 되죠. 다 그때 그 시절은 그랬죠. 그럼 젊은 사람들은 놀래야 되는데 제가 9남매의 장남으로 태어났어요. 저는 그게 항상 불만이었어요. 그래서 우리 어머니한테, 어머니, 돼지 새끼나 새끼만이 낳지 사람도 새끼를 많이 낳느냐? 많이 낳는 것은 저는 항상 불만불평했어요. 왜? 얻는 게 없으니까. 가난한 생활 속에서 얻는 게 없어요. 근데 우리 어머니는 평안북도 신의주 제2장로교회 출신입니다.
어머님이 제2장로교에 계실 때 한경직 목사님이 그 교회 전도사님이셨어요. 그러니까 우리 어머님의 신앙은 뿌리를 내렸어요. 그리스도를 주로 받고 그 안에만 계신 것이 아니라 뿌리를 받고 세움을 입으셨어요. 그러니까 우리 어머님의 신앙은 철저하게 예수 중심의 삶이에요. 그리고 우리 구남매를 오직 예수 하나로 양육을 했어요. 매일 아침마다 365일 하루도 안 빼놓고 가정 예배를 드립니다. 가정 예배 때문에 시간이 늦어서 학교를 지각해도 그거는 별 문제가 안 돼요. 그러니까 우리 형제들은 학교에서 개근상 받은 사람이 한 명도 없습니다. 지각을 하도 많이 하니까. 그럼에도 불구하고 우리 어머니의 신앙은 가정 예배는 드려야 된다. 그럼 가정 예배의 순서는 간단해요. 딱 다 모이라 해놓고 시작이 뭐냐? 주 안에 있는 나에게 땅 근심 있으랴, 이 찬송입니다. 그리고 우리 어머니 식으로 했기 때문에 이 찬송이 저희들은 느리게 해요. 아까는 깜짝 놀라서 우리 사회하실 목사님이 이 찬송을 부르는데 막 박자가 빠르더라고. 제가 깜짝 놀랐어요. 그렇게 해야 되는 거거든요. 근데 우리 어머니 식으로 하니까 주 안에 있는 나에게, 이걸 365일입니다. 이것이 우리 가정 찬송이에요. 그래서 어제 우리 진동민 목사님이 저에게 찬송은 뭘로 할까요? 물으시길래 이거를 제가 그냥 370장, 이게 우리 가정 찬송이거든요. 지금도 매년 어머니 기일날이면 가족들이 모여서 이 찬송을 부릅니다. 산소에서 다 모여가지고 이 찬양으로 하나님 앞에 예배를 드립니다. 항상 주 안에 있는 나에게 딴 근심이 있으랴. 제가 이제 제 목회 사역에 생을 이제 수필을 지금 작성하고 쓰기 시작을 했습니다. 그래서 그 제목을 나 주만 따라가리. 우리 어머니의 평생의 삶은 나 주만 따라가리. 할렐루야 할렐루야 내 앞길 멀고 험해도 나 주님만 따라가리. 그래서 제 제목을 나 주님만 따라가리 이렇게 정했어요. 근데 출판사 사장이 목사님 이름이 별론데요. 아니요, 나 주만 따라가리. 우리 어머니의 삶이셨거든요. 그렇게 생활하면서 제가 중학생이 됐습니다. 그러나 저는 제 안에 예수가 없었어요. 이름의 예수뿐이죠. 교회는 열심히 다녔으나 어머니의 믿음의 삶을 따라갈 수가 없었고 그걸 저는 싫어했어요. 그런데 우리 어머니는요, 우리가 예배 안 드린 날, 가정 예배 안 드린 날은 100% 굶겨서 학교를 보내요. 주일날 교회를 안 가죠. 3일을 굶겨요. 그러니까 교회 왜 가느냐? 밥 먹기 위해서 가고. 가정 예배 왜 드리냐? 아침 먹기 위해서. 이 우리 구남매를 그렇게 키웠어요. 그걸 중학교 때부터 제가 학교 갔다 오면 제 책상 앞에다 그 누런 종이 갱지에다가 연필로 어머니가 글을 썼어요. 아무것도 염려하지 말고 모든 일에 기도와 간구로 너희 구할 것을 감사함으로 하나님께 아뢰라. 그리하면 하나님의 평강이 그리스도 예수 안에서 너희 마음과 생각을 지키시리라. 이걸 써 붙여요. 좀 학교 갔다 와가지고 이걸 보고
띄어서 쓰레기통에 집어넣어요. 그 다음날 또 학교 갔다 오면 또 붙여놔요. 저는 또 떼요. 그 다음날 하면 또 붙여요. 또 떼요. 그래서 제가 어머니한테, 어머니 제발 좀 붙이지 말아요. 아 싫어요. 이건 안 읽기에. 왜 아무것도 염려하지 말래요? 염려 고선 투성인데. 부탁을 해요. 붙이지 말라고. 그러나 갔다 오면 또 붙여요. 근데 저는 또 떼요. 그런데 놀라운 사실은요, 그냥 띄는 게 싫어서 그걸 띄워버리는데 한 번도요 그냥 띈 적이 없어. 꼭 읽어보고 띄워. 그런 가운데 나도 모르게 이 메시지가 메모리가 됐어요. 그래서 제일 먼저 제가 성경을 암송한 것이 바로 빌립보서 4장 6절과 7절 말씀. 나는 그 의미의 뜻을 몰랐어요. 제가 신학교 가서야 우리 어머니의 뜻이 그거였구나. 내가 하도 구남매 장남으로 불평불만을 많이 하고 원망을 많이 하고 어머니한테 하도 대드니까 우리 어머니 말씀 안 하고 성경으로 아무것도 염려하지 마라. 모든 일에 기도와 간구로 하나님께 감사함으로 아뢰면 하나님의 평강이 너의 마음과 생각을 지킬 것이다. 그런 답이었어요. 그걸 뒤늦게 제가 깨닫게 된 거예요. 우리 형제들은 그렇게 자랐고 제가 어머니의 뜻을 깨달아 알게 됐어요. 아무것도 염려하지 말고 감사함으로 아뢰면 평강을 주신다는 거예요. 할렐루야. 그래서 우리 구남매 가운데 우리 어머니는 5명의 목사를 만들어냈습니다. 여러분, 우리 어머니가 80세 때 우리가 어머니 생신 때 이제 축하 예배를 드렸어요. 그럴 때 전도사도 빼고 장로도 빼고 우리 혈육을 같이 한, 물론 사돈까지는 되죠. 사돈, 처남, 이런 사람들이 다 이제 모였는데 여러분, 어머니 한 사람을 인해서 목사가 18명이었어요. 그래서 저는 생각하기를 이 감사하는 마음을 가지면 이 감사는 행복의 씨앗이야. 제가 목사가 된 것도 바로 그거거든요. 제가 7일날 지난 목요일날 연세중앙교회 가서 강의할 때도 그 얘기를 했어요. 내가 신학교 가고 싶어서 간 게 아니고 전 신학교 가고 싶은 게 아니에요. 고등학교를 저는 7년 만에 졸업을 했습니다. 저는 전과가 5범이에요. 문제아 중에 문제아였어요. 근데 우리 어머니는 저에게 간절히 바라는 소망이 뭐냐? 죽은 애미의 소원도 들어주는데 산 애미의 소원 한 번만 들어다오. 그게 뭔지 아세요? 내가 신학교 가서 목사 되는 거예요. 아니 어떻게 내 인생을 어머니가 결정을 하느냐고. 나는 그래서 우리 어머니한테 난 똥찌개를 지면 졌지 죽어도 목사는 안 한다. 우리 어머니의 소망은 내가 신학교 가는 거예요. 그러니까 죽은 애미의 소원도 들어주는데 산 애미 소원 한번 들어다오. 그래서 어머니의 소원을 들어드리기 위해서 신학대학에 기숙사를 간 거예요. 저는 신학교를 간 게 아니라 기숙사. 그래서 대전 침례신학대학 가가지고요 1학년 때 1년 동안에 저는 6번 정학을 당했습니다. 하도 두드러 패고 교수 책상 뒤집어 엎어버리고 무기정학까지 받았어요. 대학 경고까지 했고요. 그러나 그런 가운데서 제가 하나님의 부르심, 소명, 부르심에 대한 것은 신학교 다니면서 하나님의 부르심을 깨닫게 됐고
학교를 마치게 됐는데, 그래서 저는 삶 통해서 왜 감사를 받으면 버릴 것이 없느냐? 감사는 행복의 씨앗이기 때문에. 믿습니까? 하나님은 감사하는 사람들에게 인생을 아름답게 만듭니다. 일의 활력을 얻게 만들어 주십니다. 인간관계를 존귀하게 만들어, 감사하는 마음만 가지면요 모든 사람과 인간관계가 아름답게 돼요. 믿으십니까? 여러분, 감사하면 우리의 입에서, 우리의 마음에서 불평불만이 없는 건 아니겠지만 나오지를 않지요. 감사하는데 한 입에서 두 말이 나올 수는 없잖아요. 감사를 하는 한 불평불만은 나올 수가 없다. 감사하는 마음을 가지고 있는 한 불평불만의 마음을 가질 수는 없다. 아멘. 그러니 감사가 행복을 이루는 씨앗이라는 거예요. 할렐루야. 그래서 감사해야 돼요. 감사는 버릴 것이 없습니다. 둘째로, 왜 감사는 버릴 것이 없느냐? 그 이유는 따라합시다. 감사는 문제의 해답이다. 여러분, 문제 없는 사람이 어디 있어요? 문제 없는 사람이 어디 있어요? 다 문제가 있어요. 그런데 어떤 문제든지 간에 그 문제 속에 감사하는 마음을 가지면 다 해결돼요. 아멘. 제가 1993년도에 하여튼 열심히 부흥회를 다녔습니다. 근데 과로로 인해 가지고 제가 문제가 생겼어요. 고려대학병원에 가가지고 진단을 받았더니 하도 이상이 있어가지고, 그랬더니 당뇨가 387호가 나왔어요. 당뇨가 생긴 거예요. 당뇨. 그러니까 나더러 부흥회 다니지 말라는 거예요. 너무 과로하면 안 된다는 거예요. 그런데 제가 그 다음 주간에 또 부흥회 갔어요. 그리고 금요일 날 돌아와가지고 고대병원의 박영태 교수한테 제 주치의니까 그분에게 다시 진단을 받았더니 일주일 사이에 당뇨가 450이 넘었어요. 그러니까 안 된다는 거예요. 강제 입원을 시키겠다는 거예요. 그래서 나는 하나님의 일을 하다가 이걸 얻었으니까 중단할 수 없다. 계속 가야 된다고 이제 그랬어요. 그러니까 하나님 앞에 내가 기도했어요. 하나님, 내가 당신의 일, 하나님의 일을 열심히 하는 가운데 과로로 인해서 내가 당뇨가 왔다는데 세상에 그런 법이 어디 있습니까? 내 일을 하다가 얻었다면 내가 당연하다 하지만 하나님의 일을 하다가 어떻게 내가 당뇨가 생기느냐? 왜 그걸 주시느냐? 건강을 주셔야지 당뇨병을 주시면 되겠느냐고. 그리고 제가 이제 하나님 앞에 원망스럽게 그렇게 기도를 했어요. 그런 가운데, 기도하는 가운데 레마가 주어졌어요. 마음의 음성으로. 하나님이 야 이놈아, 하나님이 지으신 모든 것이 선하네. 감사함으로 받으면 버릴 것이 없다. 이 말씀을 저에게 주신 거예요. 디모데전서 4장 4절. 이 말씀을 제가 받고 너무너무 감사해요. 정말 하나님이 지으신 모든 것이 선한 감사함으로 받으면 버릴 것이 없다. 그렇다면 이 당뇨도 누가 주신 거야? 나에게 당뇨병도 하나님이 주신 거야. 하나님이. 아멘. 나에게 당뇨병의 문제는 하나님이 주신 거야. 감사했어요. 하나님이 주신 거다. 감사하다. 일주일 동안 감사하다고, 사실 억지로 감사하다고 기도한 거죠. 하나님이 지으신 모든 것이 선함에 감사함으로 받으면 버릴 것이 없다니까, 감사함으로 받으면 버릴 것이 없다니까 감사해야죠. 그 훈련을 제가 입으로 시작한 거예요. 당뇨도 감사하다. 당뇨 주신 거 감사합니다. 그렇게 됐어요. 그런데 한 주간 기도하고 나는데 하나님이 나에게 확실한
메시지를 주셨어요. 응답을. 야, 당뇨는 너에게 건강의 파수꾼이다. 당뇨가 내 건강의 경호원이야, 경호원. 그때부터 내가 다니면서 부흥회 다니면서 가는 곳곳마다 여러분, 당뇨는 나의 건강의 파수꾼입니다. 하나님이 주신 경호원입니다. 나는 당뇨 때문에 백세한다. 어느 누가 지금 저에게 강풀 목사가 당뇨 환자라고 누가 얘기하겠어요? 여러분들 보기에도 내가 당뇨 환자 같습니까? 지금 30년입니다. 30년. 그러니까 담당 의사도 제가 매달에 한 번씩 약은 타서 먹어요. 이제 고혈압도 있고 하니까. 그런데 당뇨로 20년이 넘으면 문제가 아무리 관리 잘해도 문제가 생긴다는 거예요. 그런데 목사님은 하나도 지금 당뇨 30년입니다. 사랑하신 여러분, 이 문제의 해답은 감사예요. 감사는 문제의 해답입니다. 믿습니까? 하나님 감사는 감사는 백혈병도 고쳐요. 아멘. 아멘. 네. 그러므로 사랑하신 여러분, 왜 감사가 버릴 것이 없느냐? 감사는 행복의 씨앗이고 감사는 문제의 답이기 때문에 어떤 문제든지 거기다 플러스 감사만 넣으면 감사는 모든 답이 되어지는 거예요. 할렐루야. 그리고 감사가 버릴 것이 없는 세 번째 이유는 뭐냐? 따라합시다. 감사는 양약 중에 명약이다. 아멘. 잠언 기자는 잠언 17장 22절에서 마음의 즐거움은 양약이라도 심령의 근심은 뼈를 마르게 하느니라. 마음의 즐거움. 여러분, 마음의 즐거움은 양약이야. 우리의 마음의 즐거움을 주는 것이 뭡니까? 감사입니다. 감사하는 마음을 가지면 즐거움이 생겨요. 그러니까 마음의 즐거움이라는 말은 감사에는 양약이야. 근데 양약 가운데서도 무슨 약이냐? 명약이야. 할렐루야. 제일 좋은 약이다 그 말이에요. 건강케 하는 보약이고 특효약이고. 아멘. 그렇기 때문에 감사해야 돼. 감사보다 더 좋은 약이 없어요. 아멘. 여러분, 제가 제 사역 가운데 백혈병으로 사형 선고를 받은 한 자매가 있었어요. 3개월밖에 못 산다고 진단이 났어요. 그는 제가 심호하던 교회 김홍진 장로님의 조카 딸이었어요. 제가 그 병원에 찾아가가지고 기도해달라고 해서 찾아갔어요. 그리고 그 자매에게 27살 먹은 자매에게 네가 이 병으로부터 하나님의 치료로 고침받기를 원한다면 이 순간부터 하루에 700번씩 손을 꼽아가면서 감사합니다, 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 감사합니다. 하루에 700번씩 감사해라. 그러나 하나님이 치료해 주신다. 그리고 돌아왔어요. 그 자매는 살기 위해서, 처음엔 살기 위해서. 그래서 700번씩 감사합니다, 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 감사. 손을 꽂고 감사했어요. 여러분, 그는 3일 만에 변화가 생겼고 3개월밖에 못 산다고 사형 선고 받았던 그 자매가 하루에 700번씩 감사 기도하는, 감사합니다는 고백으로 15일 만에 건강을 얻어 퇴원했습니다. 할렐루야. 아멘. 여러분들 그 자매를 만나고 싶으면 노원순복음교회를 가면 만나요.
노원순복음교회 김영순 집사예요. 제가 그 노원순복음교회 부흥회 가가지고 집회를 마치고 유재필 목사하고 같이 차를 마시고 앉아 당회장에 있는데 한 자매가 찾아 들어왔어요. 그게 김영순이에요. 놀랬어요. 나도. 지금 현재 건국대 경제학 교수야. 얼마나 건강한지 하나님의 은혜의 축복으로. 아멘. 그러니까 감사보다 더 효과 있는 약은 없다. 감사가 명약이라는 거예요. 아멘. 근데 여러분, 약은 어떻게 할 때 효력이 발생합니까? 먹어야 돼. 먹어야. 아무리 좋은 약이라도 구경해서 됩니까? 아, 이게 좋은 약이구나 이런다고 고침받아요? 약의 효과는 먹어야 돼. 아멘. 근데 감사는 무슨 약이야? 명약이야. 그럼 감사는 어떻게 되느냐? 약은 먹어야 되지만 따라합시다. 감사는 드려야 한다. 약은 먹는 거고 감사는 드리는 거야. 아멘. 그래서 우리가 하나님 앞에 드리는 것이 두 가지야. 하나는 11조, 하나는 감사. 말라기 3장 10절에서 그랬잖아요. 시험해보라고 그랬어요. 에베소 5장 10절은 주를 기쁘시게 할 일이 무엇인가 시험해보라고 그랬어요. 아멘. 말라기 3장은 11조로 시험해보라고 그랬고, 에베소 5장 10절은 주를 기쁘시게 할 일이 무엇인가 시험. 그럼 하나님을 가장 기쁘게 하는 것이 뭐냐? 드리는 거예요. 뭘로? 감사함으로. 11조는 의무야, 의무. 억지로라도 드려야 돼. 그래서 그건 정한 거라고, 정한 거. 그래서 11조는 정한 것으로 정한 축복이야. 그런데 감사는 뭐냐? 따라합시다. 감사는 자원함으로 드리는 거다. 아멘? 그래서 바울이 고린도 교회를 향하여 자원하는 마음으로, 기쁜 마음으로, 즐거운 마음으로 드려라. 11조는 정한 거야. 11조 드리는 크고 작은 게 차이가 없어. 온전한 거, 수입에 온전한 거 드리면 돼. 그런데 감사는 자원함으로 드리고 받는 축복은 뭐냐? 따라합시다. 감사는 넘치는 축복을 받는다. 11조는 정한 복이고 감사는 넘치는 복이야. 그래서 심는 대로 거둔다. 많이 하면 많이 받고, 11조는 많이 한다고 많이 받는 게 아니에요. 1억에 1,000만 원, 100만 원에 10만 원, 1,000만 원 냈다고 해서 하나님이 더 복을 주고 10만 원 했다고 덜 복을 주느냐? 아니에요. 그건 정한 복이야. 그런데 감사는 1,000만 원을 내는 사람하고 10만 원 내는 사람하고 하나님은 어떤 사람에게 더 많은 거 주실까? 왜 대답 안 해? 계산해 봐야 돼? 감사는 자원하는 마음으로 넘치게 내면 넘치게 받아요. 그래서 감사는 드리는 거다. 아멘. 왜? 행위이기 때문에. 행위. 감사는 말로 하는 게 아니야. 감사해야지. 생각이 아니야. 감사해야지 하면 해야 돼. 감사하다면 해야 돼. 감사는 행위야. 아멘. 어떻게 행하느냐? 마음에 정한 대로. 많이 하고 싶으면 많이 하고, 적게 하고 싶으면 적게 하고. 그런데 많이 해야 많이 받아. 아멘. 그래서 11조가 의무라면 감사는 사명이야. 11조는 해도 되고 안 해도 되는 게 아니야. 반드시 해야 돼. 아멘. 의무니까. 그런데 감사는 해도 되고 안 해도 돼.
근데 해야 복을 받아. 감사는 안 하면 복이 없어. 11조 안 한다고 복이 없는 게 아니야. 수입이 없으면 안 하는 거야. 수입이 있으면서도 안 하면 저주야. 말라기 3장 9절에서 말했어. 나의 것을 도줄 줄 아는 저주를 받을지어다 그랬어. 그건 저주야. 근데 감사 안 한다고 저주냐? 그건 아니야. 감사는 해야 복을 받아. 그러니까 감사는 명약이다. 할렐루야. 여러분들 건강을 얻기로 원한다면 병들었을 때는 치료약을 먹고 건강을 얻고 싶으면 보약을 먹어야 되잖아. 아멘? 감사는 보약이야. 그러니까 감사는 30배, 60배, 100배의 복을 주신다. 넘치는 복을 주신다. 그래, 감사하는 자의 삶을 이루어 가야 된다. 그 말입니다. 할렐루야. 시간이 좀 많이 지났네. 10분 내가 오버했네. 어쨌든 여러분, 감사의 삶을 아름답게 이루시기를 바랍니다. 왜 이루어야 되느냐? 감사하면 뭐가 없어? 버릴 것이 없다. 따라합시다. 감사하면 버릴 것이 없다. 할렐루야. 감사는 행복의 씨앗이고 문제의 해답이고 명약이야. 약중의 명약이야. 아멘. 여러분들의 삶에 항상 감사가 넘치기를 축원합니다. 기도하겠습니다. 하나님 감사합니다. 우리의 삶이 항상 감사가 넘치게 해주시고 감사의 삶이 아름답게 이루게 해 주옵소서. 감사 없이는 아무것도 얻을 수가 없습니다. 하나님, 감사하면 버릴 것이 없다고 했습니다. 그러므로 우리의 삶 속에 어떤 문제가 있다 할지라도 그 문제 자체를 불평불만하지 말고 감사하면 그 모든 문제가 답을 얻게 된다는 사실을 갖고 감사하는 복된 성도 되기를 간절히 소망합니다. 하나님, 축복의 삶을 이루게 해 주옵소서. 예수님의 이름으로 기도합니다. 아멘.